హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ ధన్షు వ్లాగ్స్ అండ్ ఐడియాస్. నేనైతే మరొక వీడియోతో మేము ముందుకు వచ్చేసిన. ఈ మధ్యన అయితే వీడియోస్ పెట్టడం అయితే కుదరట్లేదు ఫ్రెండ్స్. మా పాపకైతే హెల్త్ అయితే మంచిగా ఉండట్లేదు, అందుకని పాప కేర్ వల్ల వీడియోస్ అయితే తీయట్లేదు. ఇప్పుడైతే ఈరోజైతే మేము శుక్రవారం వెళ్తే దేవుని అయితే పెట్టుకుంటున్నాం. అందుకని మనం ఏదైనా మన దగ్గర మన ఊర్లలో ఏదైనా దేవుని పెట్టాలంటే ఎవరు ఇల్లంతా డీప్ క్లీనింగ్ చేస్తారు కదా ఫ్రెండ్స్. ఇప్పటికైతే చాలా వరకు అయితే క్లీన్ అయితే చేసినాం. ఇంకా కొంచెం క్లీన్ చేద్దామని అయితే ఇప్పుడైతే చూస్తున్నాం. మీకు ఫ్రిడ్జ్ క్లీన్ అయితే చేద్దాం ఫ్రెండ్స్. ఇప్పుడైతే మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఇప్పుడైతే స్విచ్ అయితే బంద్ చేసుకున్నాం ఫ్రెండ్స్. మేమైతే ఈ ఫ్రిడ్జ్లో అడ్డగోలుగా పెడతాం. జామ్ అని పాపకైతే జామ్ అయితే తినిపిస్తా. దాన్ని అయితే ఇలా పెట్టుకుంటాను. జాము పెరుగు ప్యాకెట్ చూడండి, నెయిల్ పాలిష్. చింతపండు ఫ్రిడ్జ్లోనే పెట్టుకుంటే ఎన్ని రోజులైనా కానీ కలర్ అయితే చేంజ్ అవ్వాలి ఫ్రెండ్స్. ఇట్లా అడ్డగోలుగా మీరు కూడా ఫ్రిడ్జ్లో ఏమైనా పెట్టుకుంటారా? పెట్టుకుంటే అయితే నాకైతే కామెంట్ బాక్స్లో కామెంట్ చేయండి. ప్రతిదీ నేనైతే ఇట్లనే ఫ్రిడ్జ్లో పెట్టుకుంటా. కొత్తిమీర అయితే ఇట్లా స్టోర్ చేసుకుంటా, ఫ్రెష్గా ఉంటుంది. కారం కూడా ఫ్రెండ్స్, కారము, పచ్చళ్ళు, చింతపండు ఇలాంటివి అయితే మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే మనకి కలర్ అనేది అస్సలు చేంజ్ అవ్వదు, అట్నే ఉంటుంది. పచ్చడి కూడా అట్నే ఉంటుంది ఫ్రెండ్స్. మేమైతే కారం పచ్చడి ఇట్లా పెట్టుకుంటాం. ఎగ్స్ అయితే ఈ మధ్యన తెప్పించిన మా పాపకైతే వచ్చినాయి అంగన్వాడీలో. కూర ఇది కట్ చేసి పెట్టుకునేదాన్ని, కొంచెం టైం సరిపోక అట్నే పెడతాం, అంత వాడిపోయినట్లేదు. మేమైతే బెల్లం కూడా ఇలానే పెట్టినాం ఫ్రెండ్స్. బంగారం జాతరకి వెళ్ళినాం కదా ఫ్రెండ్స్. మేము ఇది పోయిన ఇయర్ పట్టించినాం. కారం పడికి కలర్ అయితే కొంచెం కూడా చేంజ్ అవ్వలేదు, అదే కలర్ అయితే ఉంది. కొంచెం కలర్ అనేది బయట పెడితే చేంజ్ అవుతుంది. ఇవైతే మిర్చీస్, ఫ్రూట్స్ ఇట్లా ఇవన్నీ అయితే ఇవైతే క్లీనింగ్కే సరిపోతుంది. ఇది కూడా కారం ఫ్రెండ్స్. మ్యాగీ ప్యాకెట్, ఇందులో ఇంత చింతపండు ఉండే మొత్తం అయితే అయిపోయింది. ఇప్పుడు ఇదంతా క్లీన్ చేయాలి ఫ్రెండ్స్. ఇవాళ చేసి ఇవన్నీ అయితే తీసేసుకొని నీట్గా వాష్ చేసి ఎండలో పెడతాం. తర్వాత ఇదంతా కడుగుతాం. మా పాప కూడా మంచిగా వచ్చింది ఫ్రెండ్స్. కడుగుతావా అమ్మ? ధన్షు కడుగుతావా? మిల్క్ పైన పెట్టుకున్నాం. కొబ్బరి తీసుకొని ఏమంటే ఫ్రిడ్జ్లో పెట్టుకుంటే అసలు ఎన్ని రోజులైనా ఖరాబ్ కాదు ఫ్రెండ్స్. బెల్లం అంతా ఒక దగ్గర స్టోర్ చేసి ఎగ్స్ ఏమన్నా పాప పడేస్తే పగులుతాయే డిమ్మో. చూద్దామా? అయితే ఫ్రిడ్జ్ అయితే మొత్తం డస్ట్ తోటి ఉంది. ఇట్లుంది బిఫోర్, ఆఫ్టర్ ఎలా ఉంటుందో చూడండి. మనం ఇప్పుడు బంద్ చేసినాం కాబట్టి ఇదంతా కూడా మెల్ట్ అయిపోతుంది, ఐస్ అంతా. ఇక చూడండి మొత్తం ఎట్లుందో. ఇవన్నీ వాష్ చేసుకొని అయితే ఎండలో పెడతా. తర్వాత వచ్చి ఇదంతా డీప్ క్లీన్ చేస్తా. తర్వాత బట్టలు మడత పెట్టాలి, బీరువా చదరాలి, ఇదంతా ఉంది ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో వచ్చేసి. ఇవన్నీ ఫ్రిడ్జ్లో నుంచి బయటకు వెళ్ళిన సామాన్లు ఫ్రెండ్స్. మనం ఏదైనా అలానే దోష పడేస్తాం కదా. ఇవైతే వాష్ చేసుకొని అయితే వచ్చేస్తా. ఇవైతే
రండి ఫ్రెండ్స్, మనం ఫ్రిడ్జ్లో ఉంచుకొని కూడా కూర్చుకోవచ్చు. కానీ చాలా రోజులు అయింది ఇట్లా తోమితే ఇంకా నీట్గా ఉంటుంది అంటే తోముకుంటాను. అట్లా కూడా ఉంచుకొని తోముకోవచ్చు, కానీ మనకి మంచిగా నీట్గా అనిపించదు. కొంచెం నీట్గా అనిపిస్తుంది, కొంచెం మంచిగా ఉంటాయి అనిపిస్తే క్లీన్ చేసుకుంటాను. ఇది ఫ్రెండ్స్ చాలా పని ఉంది. బట్టలు ఇంకా ఎన్ని మట్టలు పెట్టాలి అయితే అవైతే తోమి ఎండలో అయితే ఆరబెట్టేసిన. ఇప్పుడు కొన్ని వాటర్తో అయితే ఫ్రిడ్జ్ అయితే క్లీన్ చేసుకుంటాను. మొత్తం డస్ట్ అయితే చాలా అవుతుంది ఫ్రెండ్స్ క్లీన్ చేయక. నాకు మా పాప చూడండి ఎంత హెల్ప్ చేస్తుందో. మా ధన్షు ఫ్యాన్స్ ఎవరైనా ఉంటే లైక్ చేయండి ఫ్రెండ్స్, నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఒకసారి షాక్ వచ్చే ప్రాబ్లం కూడా ఉంటుంది. చూడండి ఫ్రెండ్స్ ఎంత ఉందో. పైన అది ఫ్రిడ్జ్ వాటర్ అంతా కిందికి వస్తున్నాయి ఫ్రెండ్స్. కరిగి స్విచ్ ఆఫ్ చేసుకున్నాం కదా మనం. ఇదైతే తడిగా ఉందనైతే మొత్తం క్లీన్ చేసుకుంటున్నా. టవల్ అయితే క్లీన్గా ఉతుక్కున్నా. ఉతికేసిన టవల్తో అయితే ఇట్లా తూడ్చుకుంటాను. ఇవి వెండేసరికి లేట్ అవుతుంది, మళ్ళీ పాప ఎక్కడన్నా కింద పడేస్తుంది అని భయంతో అయితే తూడ్చేసుకుంటాను ఫ్రెండ్స్. అయితే అన్నీ క్లీన్గా తూడ్చుకొని ఫ్రిడ్జ్ని కూడా పొడి క్లాత్తో తూడ్చుకొని పెట్టేసుకుంటాం. ఇంట్లోకి అయితే వేసుకున్నాం. ఫ్రిడ్జ్ని అయితే కొంచెం మళ్ళీ పొడి క్లాత్తో తూడ్చుకున్నాం. నువ్వే ఫ్రెండ్స్, ఫస్ట్ ఇది పెట్టడానికి కారణం అయితే ఐస్ అంతా కరిగి ఇందులోకి వస్తున్నాయి. ఇందులో నుంచి అయితే ఇందులోకి వెళ్ళి మనకి వెనక అదైతే నిండిపోద్ది అని అయితే ఫస్ట్ అయితే ఇది పెట్టిన. ఇప్పుడైతే ఇది పెట్టేసుకుంటాను. ధన్షు హెల్ప్ చేస్తావా మమ్మీకి? అవునా, పెడతావా? మా పాప అయితే నాకు ఎప్పటి నుంచి హెల్ప్ బాగా చేస్తుంది ఫ్రెండ్స్. ఇంకో ఫ్రెండ్స్ హాయ్ చెప్పు. హాయ్ చెప్తుంది ఫ్రెండ్స్ మీకు మా పాప అయితే. తొందరగా అగో హాయ్ అంట. సబ్స్క్రైబ్ చేసుకొని మా మమ్మీ ఛానల్ అయితే చెప్తాను ఫ్రెండ్స్. మా పాపతోటి ఏదైనా వీడియోస్ కావాలంటే నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. మా పాపతో అయితే వీడియోస్ తీయడానికి అయితే ట్రై చేస్తా. క్లీనింగ్లో చాలా ఐటమ్స్ చాలా వరకు చాలా ఇలా పెట్టుకునేవి ఉంటాయి. ఒక ఐడియా ఫ్రెండ్స్, ఫస్ట్ అయితే ఫోటో తీసుకోండి. ఫోటో తీసుకొని అయితే ఇట్లయితే క్లీన్గా పెట్టుకోండి. అప్పుడు మనకు అర్థమైపోద్ది ఏది ఎక్కడ అనేది. అయితే ఇలాంటి ఐడియా కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇదైతే చింతపండు అంతా ఆగం చేస్తున్నావా నాని? గుడ్ గర్ల్, గుడ్ గర్ల్. క్లాప్స్ పెట్టు, క్లాప్స్. ఫ్రెండ్స్, ఇప్పుడైతే ఇంతకుముందు దీంట్లో అయితే చింతపండు వేసుకునే వాళ్ళం. ఊక వెజిటేబుల్స్ వేసుకోవడానికి ఇచ్చారు, కానీ తీయడం పెట్టడం ఏమన్నా ఖరాబ్ అవుతుందని అయితే చింతపండు పెట్టుకున్నాం. ఇప్పుడైతే నేనైతే చింతపండు ఈ బంగారం ఇల్లు ఏంటి ఉన్నాయి కదా అవైతే అలా పెట్టుకుంటా. మనం బయట కూడా పెట్టుకోవచ్చు, కానీ కలర్ అనేది బంగారం చేంజ్ అవుతుందని అయితే మేమైతే ఇట్లా లోనే పెట్టుకుంటాము ఫ్రిడ్జ్లో.
కూడా కారమే ఫ్రెండ్స్, కొంచెం కారం అయితే ఇట్లా స్టోర్ చేసుకున్నాము, అలా గిన్నెలో పట్టక ఇట్లయితే స్టోర్ చేసుకుంటున్నాం. ఉల్లగడ్డ కూడా పచ్చిమిరపకాయలు ఇవన్నీ కూరలు, ఇది ఫ్రూట్స్ ఫ్రెండ్స్. వెజిటేబుల్స్ అన్నీ అయితే కవర్లో అయితే ఇదైతే కింద ఆనియన్స్ పోసుకునే బాక్స్ ఫ్రెండ్స్. దీన్ని కూడా అయితే కొంచెం నాని అయిపోయినాయి తల్లి వద్దు. ఇందులో అయితే పొట్టయిద్ది నాన్న. ఫ్రెండ్స్ ముందుగా అయితే ఇంత చెత్త వెళ్ళింది ఫ్రెండ్స్. ఎప్పటికీ నేను ఇల్లు వేసుకునేటప్పుడు క్లీన్గానే పెట్టుకుంటాను. చూడండి మా పాప నాని వద్దదు, క్లీన్గానే పెట్టుకుంటా, కానీ మళ్ళీ వస్తూనే ఉంటుంది కదా, మనం ఎంత క్లీన్ చేసినంత పోదు కదా. పాప అయితే మళ్ళీ ఇల్లు అయితే వేసింది ఫ్రెండ్స్. ఇంత నీట్గా కష్టపడి చేస్తే మళ్ళీ అల్లు వేసింది. ఇంకా ఇవి ఆనియన్స్ వేసుకునేది మ్యాగీ చేయాలా నాన్న అడ్జస్ట్. ఫ్రెండ్స్ ఫైనల్గా అయితే ఫ్రిడ్జ్ అయితే క్లీన్ చేయడం అయితే అయిపోయింది. పైన అయితే నిన్నే క్లీన్ చేసిన, మొత్తం దులిపేది అయితే కడిగేసిన. ఇప్పుడైతే లోన క్లీనింగ్ అయితే ఇప్పుడు పెట్టుకున్నా. ఇదైతే ఇప్పుడైతే క్లీనింగ్ అయితే అయిపోయింది. బిఫోర్ ఆఫ్టర్ ఎలా ఉందో నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఇంకా బట్టలు అయితే రేపు సదిరేస్తా. ఈరోజు పాపతో ఇదైతే సరిపోయింది ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ మీకు కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.